गाड़ी ला देना मेरे बच्चे को, घर नहीं दार नहीं, 3,000 भाड़े को रह आए, 4 बच्चे, क्या उसे जगा पो अजय हंकर को खाता रात को वापस आता, बरसात आया तो नहीं बा। देख मेरी दुआ लेकर ना तक जगन को बोल, जगन जीतता तो क्या बोला मुझे, नानी मैं तुझे जरूर दे तू, तू मुझे डालना वोट कया खुशी से डाली में। सब दिन बोले तू किसे डालती है, तो चिकू बोली मेरे जो किसे आया उसे डालते, सही दिल से मैं जगन को डाली 4 वोटा, अब भी डालते 4 है उसे डालते, मेरे बेटे दे रहा खाने, जाने से बेटा नहीं दे रहा, उन तो दे रहा हम ना, खुदा से दुआ मांगू झूठ नहीं, अब भी जीतेंगे उन्हें, अब भी जीतना उन मेरे मुंह से, अभी जीतना उन्हें, इन्हें जीती इसके जंगन के ये काउंसलर की जोड़ी जीती तो फिर ये सुन नहीं बाय तक घर जगा जाओ, तो तुम्हें जाओ मौजन सर, विशाल बड़ी सक्षम नहीं है, हम आन रहे हैं कि हमें दिन या कुनो जब मस्ता कुल हो ला हो अल्लाह उस पर लम मिली तो अंदर का मुकद्दम कुल हो ला हमारे मारे कसली सुभान रब्बी का रब्बी लिजता मस्कुर अस्सलाम अलल मुरसलीन वीर मस्जिद अंदर చెప్తున్నాను రోడ్ నేస్తాను 100% ఇంకా టైం దండిగా ఉంది, మేము రోడ్లు అడిగేకి వచ్చి ఇంకా టైం దండిగా ఉంది, సర్వే చేసి రోడ్లు వేపించి ఖచ్చితంగా 100% 1000% ఇదే చెప్తున్నాను మేవాళ్ళు, మీ వాళ్ళు ఇట్లా వచ్చేదానికి పర్మిషన్ లేదు, మళ్ళీ వాళ్ళు ముస్లింలే కాదా, వాళ్ళు ముస్లింలే కదా, కాజీ సాబ్ వాళ్ళు ఇది కావాళ్ళు, కాజీ సాబ్ వాళ్ళు కాదప్పా, ఇట్లా ఇది కావాలంటే కావాల్సిన రోడ్డు డైరెక్ట్ పోవచ్చు కదా, బౌండరీ కట్టిన వాళ్ళు కట్టినారంటే ఇట్లా వాళ్ళు ఉండాలి కాపాడలా మీరు పెద్దలు, మీరు ఏం చేశారంటే ఉన్నాడు డప్పు చేశాను గురువు గారు, నేను చెప్పేది తాత ఇక్కడ ఉన్నాడు చెప్తున్నాను సార్, నాకు నమ్మకం ఉంది నీకు నమ్మకం ఉంది, నా దగ్గర వచ్చినారా మున్సిపాలిటీ పోయినారు మీరు నా దగ్గర అందుకే ఊరికే ఉన్నాను, నేను అందుకే ఊరికే ఉన్నాను, వాళ్ళు ఎవరు పోయినా కాదయ్యా, నేను నా దగ్గర రావాలా ఎమ్మెల్యే దగ్గర రావాలా, కొట్లాడు నాతో కొట్లాడు అట్లా కాదు, నాతో కొట్లాడు నేను ధర్మం చేశాను, లోపల చేయలేదా ఇప్పుడు లోపల అన్ని పీటీ రోడ్లు ట్రైన్లు చేసినా లేదా, ఇచ్చిన మాట ఇచ్చిన చేశాను లేదా, చెప్పలేను అంటే పోయినారు నా దగ్గర వచ్చినారు మీరు, నాకు చెప్పలే అట్లా పోయినారు వాళ్ళు, ఈరోజు నన్ను ఇరుగున్నా సంతోషం కదా, గుర్తుపెట్టుకోండి మర్చిపోతాడు మమ్మల్ని ఎవరు ఎంతమంది ఉంటారు మీరేనా సొంతంగా వీళ్ళు అపార్ట్మెంట్ పైన వచ్చిందో కింద వచ్చిందో ఏంటంటే రాఘవ చెప్పినావు కదా, నువ్వు చెప్పినావు సార్
రైట్ అన్న మంచిది అన్న అని ఉన్నారా पेड़ बंद तो हम लोग गजमा दिन चलो सामने चलो अकाउंट ओपन అప్పుడు 3000 గంటల నెలకి ఎవరు చంద్రబాబు నాయుడు చెప్పారు మీకు అప్పు తీపిచారు ఇట్లా లేదు మీటింగ్ నేను వినొచ్చాను 20 సార్లు బాధపడ్డా 20 సార్లు బాధపడ్డా ఇప్పుడు ఫ్రీ 655000 ఫ్రీ నీకు నువ్వు ఎప్పుడు చేస్తావో చేరొట్ చేరే బిల్లు బీగాలు ఇస్తారు అన్ని చూపిస్తారు మంచి కాస్ట్ చేశారు కొలాయి గిలాలు అన్నీ అది చేస్తే సొంత ఇళ్ళు నెరవేరుతాం పట్టుకోట్లా इवन्नी फ्री अम्मा नीकु अप्पुडैते 3000 कट्टालि दानिकि इल्लु कट्टे पनेम लेदु तेलुगु बागा वस्तुंदि कदा पैदे 1 रूपाय 3000 रूपाय बन्ना कदा महीनाकु अब लेप काजे 1 रूपाय में तुम्हें फ्री में रजिस्ट्रेशन करके देने से 20 साल बन्ना का जरूरत आता ना 3000 तुम्हें बैंक अकाउंट खोल गए तो टीडी पे रेस को दो अब सब जरूरत ने क्या भी नहीं फ्री में घर में जाकर दो भाई दो अच्छा से रखो 7.5 लाख का 7.5 लाख का मोड़ आता ना रब अच्छा आता ना ये सर्वे कर दो नहीं तो अलताफ तो सर्वे करेंगे सर्वे करके बाद अलताफ को रहा तो जगन को हमको कटे पन अच्छे कटल नया पैसा कटे पन नी की रिजिस्ट्रेशन पत्र 655000 ఫ్రీ చార్జ్ జగన్మోహన్ రెడ్డి 660000 గారు ఫ్రీ మే దేరిస 1 రూపాయ 15 జరుగుతనే కానీ ఇది రిజిస్టర్ పత్రాలకి అమ్మ నువ్వు జగన్ ని మమ్మల్ని మర్చిపోరాదు కడ్రి కాయ కరప కిస్కా तुम्हारा हाथ से कितना होता दिए तो बच्चे सो एमएलए साहब बात करको उनको सेटलमेंट करको करको दे दूंगा बोले इससे पहले मीटिंग में वो बोले सो फ्री में करको दे दूंगा वो कब भी रेडी नहीं बोले क्या है सो सेटलमेंट करको दे दूंगा बोले अब एक फ्री में जाकर आया तो एक किसका थी म्यूनसिपालिटी का गवर्नमेंट का रहा तो तुमने को फ्री में करको दे दूंगा बोले तो ये बात है अच्छा याद रख अच्छा भैया शरीफ नहीं बिसर ना अच्छा दे नहीं बिसर ना जगन को हां आया बिलो इसको के 1000 रुपए दीदी का था का मंजूर है हां हां जगन ना वाले को इधर को हां इंत सलम को अप्लाई करना अप्लाई जैसा हां राइट मां सलम करेंगे ना इदी इदी इतना को है देंट लगा होंगे सर आप जो दांत लो दांत आप ने सर्वे करते हैं सर्वे करता हमारा सर्वे करा दें सुबह सर्वे अल्ताफ भाई नहीं रहा तो थोड़ा पटे बना के देते एक्सप्लेनेशन हो गया इधर ये अल्ताफ है ना अरे आया फोटो डाले हमारा साइट का था बाद में बात करें सर ये अल्ताफ का युद्ध अर्थम का आम
బ్యాంక్ ఓపెన్ సెకండ్ లిస్ట్ లో గరం బంకు తుమారా కన్నా రేషన్ కార్డు ఉందా బియ్యం అన్నీ ఇస్తారు కదా సర్కంపీ ఇప్పుడు స్కూల్ పంపిస్తావు పిల్లవాళ్ళు ఈ పిల్లవాళ్ళే ఈ పిల్లవాళ్ళ ఈ అమ్మాయి అమ్మనా ఈసారి పోయిందా స్కూల్కి పోతే నెక్స్ట్ ఇయర్ నెక్స్ట్ గర్ర ఎవరిని హార్డ్ వర్క్ పోతుంది చూడది అరే వాహన స్థలం వచ్చింది ఇద్దరికి వచ్చింది రే ఇప్పుడు ఇద్దరు జాయిన్ వచ్చిందా ఇల్లు సెకండ్ ఫేజ్ వస్తుంది ఇప్పుడు అకౌంట్ ఓపెన్ అయింది ఒకరికి అయింది ఒకరికి కాలేదు అమ్మ కూడా వస్తుంది అమ్మ ఇంకా వీళ్ళు పిల్లలు చిన్న పిల్లలు మీ ప్రేమకు ధన్యవాదాలు ఈ రోడ్ కూడా ఏమన్నాడే మనోడు చెప్తున్నాడు రోడ్ కూడా లేదమ్మా ఇదే రోడ్ వేద్దాం ఆ రోడ్ వేస్తాను లోపల అదే డ్రైన్ రోడ్ లేపిస్తాను మొన్న కళ్ళు ఉంటే క్లీన్ చేస్తుంది ఖచ్చితంగా చేస్తాను ఏమా ఏమంటారు ఖచ్చితమైన నేను సాయం చేస్తున్నాను నువ్వు మాకు ఏం చేస్తున్నావు ఏం రా చెప్పు పత్రాలు మామూలు వైఎస్ఆర్ వడ్డీ పడి మూడు సార్లు ఇంకా సంవత్సరం యాడ్ కాలేదు నైపిస్తాను జగన్ కు అమ్ముకో ఫ్యాన్ అయినా ఒకటి తర్వాత జగన్ కాబట్టి ఫ్రీగా ఇస్తున్నాడు చంద్రబాబు నాయుడు అంటే నెలకు 3000 కట్టాలి చూస్తుండే మీకు అర్థం అప్పుడే కట్టాలని చెప్పి ఉంటారు అట్లా లేదు ఇప్పుడు నా 50 పైసా కట్టే పని లేదు రిజిస్ట్రేషన్ చేసి జగన్మోహన్ రిజిస్ట్రేషన్ చేసి మీకు ఇస్తున్నాడు అమ్మా జగన్ నాకు ఆదరించినారు ఎప్పుడే ఆదరియండి మీ ఓట్లు మాకే నూరా నీళ్ళు లైట్లు కరెంటు ఫ్యాన్ అన్ని ఇస్తారు మీకు ఫోన్లు వచ్చినాక అంతే అకౌంట్ ఓపెన్ చేసినా కట్టిస్తాం అమ్మ కూడా వస్తుంది సంతోషమే కదా మన గుర్తేమి ఫ్యాన్ రాత వేసుకోకపోతే దోమ కొడుతుంది ఫ్యాన్ గుర్తు పెట్టుకోవాలి స్టార్ట్ అయ్యా నుంచి అంటే ఇవన్నీ వెళ్తాపకే ఏముంటాయి ఎంత పత్రాలు సెటిల్మెంట్ చేసుకోమంట కదా ఏదో ఒకటి చేసుకోండి అమ్మ సొంత ఇల్లు అయిపోతుంది మీకు పట్టాలు లేదు అట్లా ఎట్లా సార్ మందిది చెప్తున్నాను కాదప్ప అల్తాపూర్ చెప్పినారు ఆయన రిజిస్ట్రేషన్ చేసి ఇస్తాడు
ఇప్పుడు ఇల్లు కట్టినారు ఎంత ఉందో సెంట్ ఉంటుందా ఇది ఐదు సెంట్ ఉందా మళ్ళీ ఎంతో ఒకటి సెటిల్మెంట్ చేస్తా అని చెప్పి కదా పరంపక్షలము అప్పటికే ఎంఆర్ఎఫ్ వచ్చి సర్వే చేస్తున్నారు రాస్తున్నారా రోడ్లు అపార్ట్మెంట్ వచ్చింది అమ్మఒడి వచ్చింది పిలిచి ఇచ్చినాము కదా పైన పిలిచి ఇచ్చినాము ఇల్లు ఒకటి హ్యాండ్ ఓవర్ చేయండి ఇది అయిపోయినాక నేను మాట్లాడతాను ఇల్లు హ్యాండ్ ఓవర్ చేసి వాడికి పోతారా ఉంటారు ఇడే పోతావా చూడి పోవాలా సొంతం పొందండు అమ్మ వాష్రూమ్ ఉంటుంది ఒంటిల్లు ఉంటుంది హాల్ ఉంటుంది ఏమ్మ బాత్రూమ్లు ఉంటాయి అన్ని బాగుంటాయి నీళ్ళు ఉంటాయి లైట్ ఫ్యాన్ అన్నీ ఉంటాయి చూడు ఏదన్నా ఇది బాడికి వెళ్ళే కదా నీకు లేకపోతే బాగుంటుంది చూడు.